రండి మన ఆరాధన ప్రవేశించక ముందు రెండు వాక్యాలు చదువుదాం. ఆరాధనకు ముంచే రెండు వాక్యాలు మాట్లాడాలా. ప్రకటన గ్రంథము ప్రకటన గ్రంథం 3వ అధ్యాయము మొదటి అధ్యాయ ప్రకటన గ్రంథము 1వ అధ్యాయము ప్రకటన గ్రంథం 3వ అధ్యాయము 6వ వచనం అందరం కలిసి చదువుదాం. ప్రకటన గ్రంథం 1వ అధ్యాయం 6వ వచనం ಎಲ್ಲರೂ ಸೇರಿ ಓದಿಕೊಳ್ಳೋಣ. ప్రకటన గ్రంథము 1వ అధ్యాయము 6వ వచనము మనందరం కలిసి చదువుదాం. ప్రకటన గ్రంథము 1వ అధ్యాయం 6వ వచనం. మనల్ని ప్రేమించుచు తన రక్తం వల్ల మన పాపం నుండి మనను విడిపించిన వానికి మహిమయు ప్రభావమును యుగయుగములు కలుగును గాక. ఆమేన్. ఆయన మనను తన తండ్రి యొక్క దేవునికి ఒక రాజ్యం గాను యాజకులను గాను చేశాను. కనుక మేము ఉన్న సంఘంలో ఇదే మాట మీద ఒక సంవత్సరం నుంచి చెప్తా ఉన్నాను. ಒಂದು ವರ್ಷದಿಂದ ಇದೇ ಮಾತು ಹೇಳ್ತಾ ಇರುತ್ತೆ. కనుక దీని మీద కొన్ని విషయాలు చూద్దాం. ప్రభు నాకు తలంపించాడు. ఇದ್ರ ಮೇಲೆ ನಾವು ಕೆಲವು ವಚನಗಳನ್ನು ನೋಡ್ಕೊಳ್ಳೋಣ. ದೇವರು ಎಲ್ಲರಿಗೂ ಕೆಲವು ತలంపులు ಕೊಟ್ಟಿದ್ದಾರೆ. ఇంకో మాట కూడా చదువుదాం. ಇನ್ನೊಂದು ವಾಕ್ಯ ನೋಡ್ಕೊಳ್ಳೋಣ. చూడండి, కొరింథీయులకు రాసిన మూడవ పత్రిక ಮೊದಲನೇ ಕೊರಿಂಥೀಯರಿಗೆ ಬರೆದ ಪತ್ರಿಕೆ కొరింథీయులకు రాసిన మూడవ పత్రిక 15వ అధ్యాయము 15ನೇ ಅಧ್ಯಾಯ కొరింథీయులకు రాసిన మూడవ పత్రిక 15వ అధ్యాయము కొరింథీయులకు రాసిన మూడవ పత్రిక 15వ అధ్యాయము 45వ వచనం నేను చదువుతాను. అక్కడ మొట్టమొదటి రెండు లైన్లు మీరు చూడండి. కొరింథీయులకు రాసిన మూడవ పత్రిక నేను చదువుతాను. కొరింథీయులకు రాసిన మూడవ పత్రిక 15వ అధ్యాయము 45 వచనం. ఇందు విషయమై ఆదామును మొదటి మనుషుడు జీవించు ప్రాణి ఆయన రాయబడి ఉన్నది. కడపటి ఆదాము జీవింపజేయు ఆత్మ ఆయను. ఆదాము మొట్టమొదటిగా మనుషుడయ్యాడు, జీవింపజేయు ప్రాణి అయ్యాడు. అయితే కడపటి ఆదాము జీవింపజేయు ఆత్మ ఆయను. ఇంకొక మాట చదువుదాం. యోహాను సువార్త 4వ అధ్యాయము యోహాను సువార్త 4వ అధ్యాయము 24వ వచనం. యోహాను సువార్త 4వ అధ్యాయము 24వ వచనం. యోహాను సువార్త 4:24 అందరూ కలిసి చూద్దాం. దేవుడు ఆత్మ కనుక ఆయన ఆరాధించేవారు ఆత్మతోనూ సత్యంతోనూ ఆరాధింపవాలి. కనుక మొట్టమొదటి మాటలో మనం ఏం చదివామంటే ప్రకటన గ్రంథం 1వ అధ్యాయం 6వ వచనంలో మనలను విడిపించిన వానికి, దేని నుంచి విడిపించా అంటే శరీరం నుంచి విడిపించి మనల్ని ఆత్మగా చేశాడు. ఆదాము స్వభావం నుంచి విడిపించి మనల్ని జీవించి ప్రాణిగా చేశాడు. కనుక ఆదాము జీవించు ప్రాణి అయ్యాడు. అయితే కడపటి ఆదాము ప్రభువైన యేసుక్రీస్తు వారి ద్వారా జీవింపజేయు ఆత్మ అయ్యాడు ఆయన. మనం కూడా జీవింపజేయు ఆత్మ అయ్యాం. ಆದ್ರೆ ಕಡೆ ಆದಾಮು ಯೇಸು ಕ್ರಿಸ್ತ ಕಡೆಯಿಂದ ಜೀವಿಸ್ತಾರೆ. జీవింపజేయు ఆత్మ అయ్యాడు, జీవిస్తుವಂತ ఆత్మ ಆಗಿದ್ದಾನೆ. కనుక మనల్ని కూడా ఆయన జీవింపజేయు ఆత్మగా చేశాడు. నమ్మను కూడా ఆత్మ జీవిసు ఆత్మವಾಗಿ ಮಾಡಿದ್ದಾನೆ. ఇప్పుడు మనం ఏం చేయాలి? దాన్ని బట్టి ఇవాళ ಅದರಿಂದ ನಾವೇನ್ ಮಾಡಬೇಕು? మనము ఆత్మతో సత్యంతో ప్రభుని ఆరాధించాలి. అది ఆత్మದಿಂದ సత్యದಿಂದ దేవుడిని ఆరాధించಬೇಕು. ఇప్పుడు ఆదాము నుంచి ఏ విధంగా విడిపించాడో, ఆదాము కಡೆಯಿಂದ ಯಾವ ತರ ಬಿಡಿಸಿದಾನೋ కొన్ని విషయాలను చూచి ಕೆಲವು విషయాలను ನೋಡಿಕೊಂಡು వాటి వెలుగులో మనం ప్రభుని ఆరాధించేద్దాం. అದ್ರ కಡೆಯಿಂದ ನಾವು ದೇವರನ್ನು ಆರಾಧಿಸೋಣ. ఇవన్నీ మీకు తెలిసినయే, ఇవల్ల ನಿಮಗೆ ಗೊತ್ತಿರವೆ. ఇంతకుముందు మీరు విని ఉండొచ్చు, ముంచే మీరు ಕೇಳಿರಬಹುದು. ఒకసారి జ్ఞాపకం చేసుకుందాం. ಒಂದ್ಸರಿ ಜ್ಞಾಪಿಸಿಕೊಳ್ಳೋಣ. ఆ విధంగా ప్రభు మనకు సాయం చేయను గాక. ఆ ತರ దేవుడు మనకు సాయం ಮಾಡಲಿ. దానికంటే ముందు చిన్న ప్రార్థన చేసుకుందాం. ಇದಕ್ಕಿಂತ ಮುಂಚೆ ప్రార్థన ಮಾಡ್ಕೊಳ್ಳೋಣ. ప్రేమ కలిగిన ప్రభువా, గొప్ప దేవా, మీ పాదములకు వందనములు. మరోసారి విశేషంగా ఈ విధంగా మీ పాసం రావడానికి మీరు ఇచ్చిన శ్రేష్టమైన ఆధిక్య వందములు. ప్రభువా, నన్ను మమ్మల్ని జ్ఞాపకం చేసుకొని మా జీవితంలో మీరు దయచేసిన మరొక ప్రభుదినం ఈ విధంగా బలచుట్టు చేరడానికి మీరు ఇచ్చిన శ్రేష్టమైన ఆధిక్య వందములు. మరి ఇక్కడ ఏర్పరచుకున్న దేవస్తంభాన్ని బట్టి వందములు. ప్రభు, మరి మీ సేవకులు, అదేవిధంగా బాధ్యతల సహోదరులు, యవనస్తులు, సహోదరీలు, చిన్న బిడ్డలు వారందరితో కలిసి ప్రభు మేము కూడా కుటుంబంగా ప్రభు మీ బలచుట్టు చేరి పరిశుద్ధులతో సహవాసంలో ఉంటారని మీరు ఇచ్చిన శ్రేష్టమైన ఆధిక్య వందములు. చదువుకున్న వాక్య భాగం బట్టి వందములు. నాతో మాతో మీరు మాట్లాడము ప్రభు. మేము ఆత్మతో సత్యంతో మిమ్మల్ని ఆరాధించినట్లు కావలసిన కొన్ని మాటలు మాకు దయచేయమని ప్రభు, ప్రతి వారికి వారి వారి స్థాయిలో మీరే మరి మేము ఏదైతే చెప్తున్నామో, ఏదైతే చదువుతున్నామో వాక్యమో అర్థమగినట్లు మీ ఆత్మ సహాయాన్ని దయచేయమని ప్రభు, మరి మీ కృపా కనికర వాచలను కోరుకొంచు. బయట నుంచి రకరకాల శబ్దం నుంచి, రకరకాల తలంపుల నుంచి నన్ను విడిపించమని, మా మధ్య ప్రభు అనేకులైన చిన్న బిడ్డలు ఉన్నారు, వారిని కూడా ప్రభు మరి కంట్రోల్ ఉంచటకు మీ కృపా సహాయాన్ని మాకు దయచేయమని యేసుక్రీస్తు దివ్యమైన నామమున వేడుకొని ప్రార్థిస్తున్నాం తండ్రి, ఆమేన్. కాబట్టి ఆదాము జీవించు ప్రాణి ఆయను. అయితే కడపటి ఆదాము జీవింపజేయు ఆత్మ అయ్యాడు. ಆದಾಮನು ಜೀವಿಸುವಂತ ಪ್ರಾಣಿ ಆಗಿದ್ದಾನೆ.
కనుక ఈ విధంగా ఆదాము ఆత్మ అనే అనుభవంలోకి రావడానికి ಆದಾಮನು ಆತ್ಮನ ಆ ಅನುಭವದಲ್ಲಿ ಬರೋದಕ್ಕೆ మనం కూడా ఆదాము సంతానమే. ನಾವು ಕೂಡ ಆದಾಮ ಸಂತಾನವಾಗಿ మనం చనిపోయే వరకు కూడా ఆదాము స్వభావం అనేది పోదు మన శరీరంలో. ನಾವು ಸತ್ತು ಹೋದಾಗ ಆದಾಮ ಸ್ವಭಾವ ಹೋಗಲ್ಲ ನಮ್ಮ ಶರೀರದಲ್ಲಿ. అయినప్పటికీ ఆయన ఏం చేసి మనల్ని ఆత్మానుసారమైన వ్యక్తులుగా చేశాడు. ಆದ್ರೂ ಕೂಡ ಅಂತ ನಮ್ಮನ್ನು ಆತ್ಮಾನುಸಾರವಾಗಿ ಮಾಡಿದ್ದಾನೆ. ఇప్పుడు ఆదాము స్వభావం ఏంటి, ಇವಾಗ ಆದಾಮನ ಸ್ವಭಾವ ಏನು, లేకపోతే ఆదాములో ఏముంది, ಇಲ್ಲಾಂದ್ರೆ ಆದಾಮನಲ್ಲಿ ಏನಿದೆ, ఇప్పుడు వాటి నుంచి మనం ఎలా బయటకు వచ్చాం, ಇವಾಗ ಅದರಿಂದ ನಾವು ಯಾವ ತರ ಆಚೆ ಬಂದಿದ್ವಿ, లేకపోతే వేటి నుంచి బయటకు వచ్చాం. ಯಾವ್ದ್ರಿಂದ ಆಚೆ ಬಂದಿದ್ವಿ. కనుక బైబిల్లో కొన్ని విషయాలునే ಅದರಿಂದ బైబిల్ ಕೆಲವು విషయಗಳಿದೆ. వాటిని మనం ఒకదాని తర్వాత చూసే వరకు ఉంటాం. ಅವನ್ನ ಒಂದು ಬಿಟ್ಟು ಒಂದು ನೋಡ್ಕೊಳ್ಳೋಣ. చూడండి, ఆది కాండము 3వ అధ్యాయము. ఆదికాండ 3ನೇ అధ్యాయ. ఆది కాండము 3వ అధ్యాయము. ఆదికాండ 3ನೇ అధ్యాయ. ఆది కాండము క్షమించిన ఆది కాండం 2వ అధ్యాయం. ఆదికాండ 2ನೇ అధ్యాయ. ఆది కాండము 2వ అధ్యాయము 17 వచనం అందరం కలిసి చదువుదాం. 17వ వచనం ಎಲ್ಲರೂ ಸೇರಿ ಓದ್ಕೊಳ್ಳೋಣ. ఆది కాండము 2వ అధ్యాయము 17వ వచనము. మీరు ఇక్కడే చేపెట్టుకోండి, మనం ఎక్కడ పోయినా మళ్ళీ ఇక్కడ తిరిగి వస్తాం. ఆదికాండ 2ನೇ అధ్యాయ 17వ వచనం ಎಲ್ಲರೂ ಸೇರಿ ఓద్ಕೊಳ್ಳೋಣ. అయితే మంచి చెడ్డల తెలియనిచ్చు వృక్ష ఫలములను తినకూడదు, నీ వాటిని తినదినమన నిశ్చయంగా చచ్చేదని నరునికి ఆజ్ఞాపించను. దేవుడు మొట్టమొదటిగా ఆదాముకు ఆజ్ఞాపించింది ఏంటంటే, మొదలైన దేవుడు ఆదాముకి ఏం ఆజ్ఞ కొట్టినారంటే ఒక మాట చెప్పాడు. ಒಂದು ಮಾತು ಹೇಳಿದನು. దేవుని వాక్యం ఏ విధంగా వచ్చిందంటే, దేవుని వాక్యం ಯಾವ ತರ ಬಂದಿದೆ, దేవుడు వ్యక్తితో ఆదాముతో ఒక మనిషితో డైరెక్ట్ గా మాట్లాడాడు. దేవుడు ఆదాము జೊತೆ డైరెక్ట్ ఆಗಿ మాట్లాడుతా ఇద్దను. నీవు ఈ చెట్టు ఫలములను తినకూడదు, నీవు ఈ హಣ್ಣುಗಳನ್ನು తినబారదు, తినదినమన నువ్వు చచ్చిపోతావు అని చెప్పాడు. నీవు తిన్నది నీవు సత్తోಗ್ತೀರಾ ಅಂತ ಹೇಳಿದ್ರು. అయితే ఇప్పుడు ఆదాము ఏం చేశాడు? ఆದ್ರೆ ఆదాము ఏం ಮಾಡಿದಾನೆ, ఏమి చేశాడో తెలియదు కానీ ఏదైతే ప్రభువు చెప్పాడో దాన్ని తినొద్దన్నదాన్ని తిన్నాడు. ఏం ಮಾಡಿದಾನೋ ಗೊತ್ತಿಲ್ಲ, ಆದ್ರೆ ದೇವರು ಯಾವ್ದು ಮಾಡಬೇಡ ಯಾವ್ದು ತಿನ್ಬೇಡ ಅಂದ್ರು ತಿಂದವನೆ. అంటే దేవుని మాటను వినలేదు, ಅಂದ್ರೆ ದೇವರ ಮಾತನ್ನು ಕೇಳಿಲ್ಲ, దేవుని ఆజ్ఞను తృణీకరించాడు, ದೇವರ ಆಜ್ಞೆಯನ್ನು ತೃಣೀಕರಿಸಿದಾನೆ, దేవుని మాటను అక్షరాల్లో నెరవేర్చలేదు, ದೇವರ ಮಾತನ್ನು ಅಕ್ಷರವನ್ನು ನೆರವೇರಿಸಿಲ್ಲ. ఇప్పుడు ఏంటి ఆదాము స్వభావం? ఆదాము స్వభావం ಏನು? ఆదాములో ఉన్నది ఏంటంటే, మొట్టమొదటిగా ఆదాములో ఇರೋದು ಏನಂದ್ರೆ ಮೊದಲನೇದಾಗಿ అవిధేయత. అవిధేయತೆ. చెప్పిన మాట వినలేదు, ಹೇಳಿದ ಮಾತು ಕೇಳಲಿಲ್ಲ. ఆడమ్స్ డిజోబీడియన్స్, ఆదాము యొక్క అవిధేయత. ఆదామున ಒಂದು అవిధేయತೆ. కనుక మనం కూడా ఇంత ముందు ಇದರಿಂದ ನಾವು ಕೂಡ ಇದಕ್ಕೆ ಮುಂಚೆ రకరకాల అవిధేయతలో ఉండుంటాం. ವಿವಿಧ ಅವಿಧೇಯಗಳಲ್ಲಿ ಇರ್ತೀವಿ. దేవుడు అనేవారు ఎవరో తెలుసుకోలేని పరిస్థితిలో ఉంటాం. దేవుడు ಯಾರು ಗೊತ್ತಿಲ್ಲದೆ ಇರ್ತೀವಿ. ఒక్కోసారి దేవుని తెలుసుకోవడం నామకార్థంగా మనం దేవుని సేవించుంటాం. దేవుడు తిಳ್ಕೊಂಡು కూడా నామకార్థವಾಗಿ దేవుడు ಸ್ತುತಿಸಿದ್ವಿ. అంతేకాకుండా దేవుని మాటను వినకుండా దేవునికి అవిధేయత చూపిన వారికి ఉంటాం. దేవుని మాటను ಕೇಳದೆ దేవునికి అవిధేయರಾಗಿದ್ವಿ. ఒక్కొక్కసారి రక్షించబడినప్పుడు కూడా ఇలాంటి స్వభావం మనలో ఉండుండొచ్చు. ಇನ್ನೊಂದ್ಸಲ ನಾವು ರಕ್ಷಣೆ ಹೊಂದಿದ ಮೇಲೆ ಕೂಡ ಇಂಥ ಸ್ವಭಾವ ನಮ್ಮಲ್ಲಿ ಇರಬಹುದು. అయితే ఇలాంటి ఆదాము యొక్క అవిధేయత నుంచి తీసివేయడానికి, ಆದ್ರೆ ಈ ತರ ಆದಾಮ್ ತರ ಅವಿಧೇಯತೆಯನ್ನು ತೆಗೆಯೋದಕ್ಕೆ ఏ మానవుడు కూడా మనకి ఈ లోకంలో సాయం చేయడు. ಯಾವ ಮಾನವನು ಕೂಡ ನಮ್ಗೆ ಈ ಲೋಕದಲ್ಲಿ ಸಹಾಯ ಮಾಡಲ್ಲ. అయితే కడపటి ఆదాములే ಆದ್ರೆ ಕೊನೆ ಆದಾಮ್ ತರ యేసుక్రీస్తు వారి ఈ లోకంలోనికి వచ్చి ಕರ್ತನಾದ ಯೇಸು ಕ್ರಿಸ್ತ ಈ ಲೋಕಕ್ಕೆ ಬಂದು ఆయన శిలువలో చనిపోవడం ద్వారా సిలువలో సత్యగ్రహದಿಂದ ఆయన రక్తము ప్రతి అవిధేయత నుంచి మనల్ని విడిపించింది. ಆತನ ರಕ್ತವು ಪ್ರತಿಯೊಂದು ಅವಿಧೇಯತೆಯಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದೆ. ఎవరైతే విశ్వాసంతో ಯಾರಾದ್ರೂ ವಿಶ್ವಾಸದಿಂದ ప్రభువా నీ రక్తంతో నన్ను కడుగు, రక్తದಿಂದ నన్ను ತೊಳೆಯಿರಿ, ఆదాము అవిధేయత నుంచి నన్ను విడిపించని ఎవరైతే ప్రార్థించేవారుకుంటారో, ఆదామును అవిధేయತೆಯಿಂದ నన్ను బిడిసి ಅಂತ ಯಾರಾದ್ರೂ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾರೋ తప్పకుండా వారందరూ ఆదాము యొక్క అవిధేయత నుంచి విడిపించబడిన వారిని మనం చూడవచ్చు. తప్పదే ಅವರು ఆదాము ಒಂದು అవిధేయತೆಯಿಂದ బిడిసೋದು ನಾವು ನೋಡಬಹುದು. కనుక ఈ దినాల్లో సంఘాల్లో క్రైస్తవులు అనేకులను దేవునికి విధేయత కలిగిన వారిని మనం ఎంతో చూడవచ్చు. ಆದ್ರೆ ಈ ದಿನಗಳಲ್ಲಿ ದೇವರ ಸಂಘದಲ್ಲಿ ಎಷ್ಟೋ ಜನರು ಅವಿಧೇಯತೆಯಿಂದ ಇರೋದು ನಾವು ನೋಡಬಹುದು. ఇది ఏ విధంగా జరిగిందంటే, ಯಾವ ತರ ಆಗಿದೆ ಅಂದ್ರೆ కడపటి ఆదామైన ప్రభువైన యేసుక్రీస్తు వారి ద్వారా, ಕೊನೆಯಲ್ಲಿ ಆದಾಮಿಂದ ಕರ್ತನಾದ ಯೇಸು ಕ್ರಿಸ್ತ ద్వారా. ఎందుకు మనం ఈ దినం ఈ విధంగా రకరకాల పనులు ముగించుకొని ఇక్కడికి వచ్చాము? ಏನಕ್ಕೆ ಇವತ್ತು ನಾವು ಎಲ್ಲಾ ಕೆಲಸಗಳು ಮುಗಿಸ್ಕೊಂಡು ಇಲ್ಲಿ ಬಂದಿದ್ವಿ? దేవునికి విధేయులం కావడానికే, ದೇವರಿಗೆ ವಿಧೇಯರಾಗೋದಕ್ಕೆ. కనుక దాన్ని బట్టి మనం ప్రభుని ఆరాధించే వారంగా ఉండాలి. ಅದರಿಂದ ನಾವು ದೇವರನ್ನ ಆರಾಧಿಸಬೇಕು. ఆదాము స్వభావమైన అవిధేయత నుంచి ప్రభువా నన్ను విడిపించినందుకు వందములు. ಆದಾಮನ ಸ್ವಭಾವವಾದ ಅವಿಧೇಯತೆಯಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದ್ದಕ್ಕೂ ಸ್ತೋತ್ರಗಳು. కనుక ఆదాములో మొట్టమొదటి ఏంటంటే అవిధేయత ఉంది. ಆದಾಮಲ್ಲಿ ಮೊದಲನೇದಾಗಿ ಏನಿದೆ ಅಂದ್ರೆ ಅವಿಧೇಯತೆ ಇದೆ. రెండోదిగా ಎರಡನೇದಾಗಿ చూడండి, ఇదే ఆది కాండము 3వ అధ్యాయము. ఇదే ఆదికాండ 3ನೇ అధ్యాయ. ఆది కాండము 3వ అధ్యాయము 11, 12 వచనాలు. ఆదికాండ 3, 11, 12 వచనాలు. ఆది కాండము 3వ అధ్యాయము 11, 12 వచనాలు చదువుదాం. కలిసి చదువు. అందుకు ఆయన, నీవు దిగంబరివని నీకు తెలిపిన వాడెవడు? నీవు తినకూడదని నేను నీకు ఆజ్ఞాపించిన వృక్ష ఫలములు తింటివా అని అడిగాను. అందుకు ఆదాము, నాతో నుండుటకు నీవు నాకు ఇచ్చిన ఈ స్త్రీయే ఆ వృక్ష ఫలములు కొని నాకు ఇయ్యగా నేను తింటినను. ఇప్పుడు ఆదాము ఏమైపోయాడంటే, ఆదాము ఏనాగిదనంటే ఆ పండు తిన్నందువలన
ತಿಂದಿರೋದ್ರಿಂದ తాను నగ్నంగా ఉన్నాడని కనబడింది. ಆತನು ಬೆತ್ತಲಾಗಿದೆ ಅಂತ ಕಾಣಿಸ್ತಿದೆ. ఇప్పుడు దేవుడు వచ్చాడు, ಇವಾಗ ದೇವರು ಬಂದನು, దేవుని ఎదుర్కోలేకపోయాడు. ದೇವ್ರನ್ನ ಎದುರ್ಕೊಳ್ಳಕ್ ಆಗ್ತಾ ಇಲ್ಲ. ఆదాము ఎక్కడున్నావు అనగానే, ಆದಾಮ್ ಎಲ್ಲಿದೆ ಅಂತ ಕೇಳಿದ್ರೆ, ప్రభువా నేను నిన్ను చూసి చెట్ల చాటున దాక్కున్నాను అన్నాడు. ಕರ್ತನ ನೋಡಿ ನಾನು ಮರಗಳ ಹಿಂದೆ ಹೋಗಿದ್ದೀನಿ ಅಂತ ಹೇಳ್ತಾರೆ. నువ్వు నగ్నంగా ఉన్నావు నీకు ఎవరు చెప్పారు? ನೀನು ಬೆತ್ತಲಾಗಿದೆಯಾ ಅಂತ ಯಾರು ಹೇಳ್ತಿದ್ರು ನಿಮ್ಗೆ? నేను తినవద్దన్న పండు తిన్నావా అని అడిగాడు. ನಾನು ತಿನ್ಬಾರ್ದು ಅಂತ ಹೇಳಿದ್ರೆ ಹಣ್ಣು ತಿಂದಿದ್ಯಾ ಅಂತ ಕೇಳಿದ್ರು. ప్రభువా మరి ఏం జరిగిందో తెలియదు, నేను తిన్నానంటే సరిపోయేది. ಕರ್ತನೆ ಅದು ಏನಾಗಿದೆ ಗೊತ್ತಿಲ್ಲ, ನಾನು ತಿಂದಿದ್ದೀನಿ ಅಂತ ಹೇಳಿದ್ರೆ ಸರೋಗ್ತಾ ಇತ್ತು. ఇప్పుడు ఏం చెబుతున్నాడంటే, ಇವಾಗ ಏನ್ ಹೇಳ್ತಾನಂದ್ರೆ, నీవు నాతో ఉండుటకు ఇచ్చిన స్త్రీ, ನೀವು ನನ್ನ ಜೊತೆ ಇರೋದಕ್ಕೆ ಕೊಟ್ಟಿರುವಂತ ಸ್ತ್ರೀ, ఆమె ఈగ కొన్ని తిన్నాను, ಅವಳು కొట్టిದ తక్షಣ ನಾನು తింದಿದ್ದೀನಿ, మరి దానివల్ల ఇది ఏమైనా జరిగిందో నాకు తెలియదు అన్నాడు. ಅದರಿಂದ ಇದಾಗಿದೆ అని ನನಗೆ ಗೊತ್ತಿಲ್ಲ ಅಂತ ಹೇಳ್ತಾನೆ. దీన్ని ఏమంటారంటే ఆడమిక్ నేచర్ అంటారు. ಇದೇನಂತಂದ್ರೆ ಆಡಮೊಂದು ನೇಚರ್ ಅಂತ, ఆదాము స్వభావము. ಆದಾಮನ ಸ್ವಭಾವ. మొట్టమొదటి ఆదాము అవిధేయత, ಮೊದಲನೇದಾಗಿ ಆದಾಮನ ಅವಿಧೇಯತೆ, రెండోది ఆదాము స్వభావం. ಎರಡನೇది ಆದಾಮನ ಸ್ವಭಾವ. ఆదాము ఏమనాలి? ಆದಾಮ ಏನಂತ ಹೇಳ್ಬೇಕು? ప్రభా నేను మీరు తినవుతున్న పండు తిన్నాను ప్రభా అనాలి. ಕರ್ತನ ನೀವು ತಿನ್ಬೇಡ ಅಂತ ಹೇಳಿದ್ರೆ ಹಣ್ಣು ನಾನು ತಿಂದಿದ್ದೀನಿ ಅಂತ ಹೇಳ್ಬೇಕು. అయితే తినకుండా ಆದ್ರೆ ಹಂಗಂತ ಹೇಳಿದ್ರೆ సాకులు చెబుతా ఉన్నాడు. ಸಾಕು ಹೇಳ್ತಾ ಇದ್ದಾರೆ. కనుక మనం కూడా ఏం చేసేవాళ్ళకి ఉంటామంటే, ನಾವು ಕೂಡ ಏನ್ ಮಾಡ್ತಾ ಇದ್ದಾರೆ, మనం పాపం చేసినప్పుడు ಪಾಪ ಮಾಡಿದಾಗ పాపాన్ని పాపంగా ఒప్పుకోకుండా, ಪಾಪ ಒಪ್ಪಿಕೊಳ್ಳದೆ, ఆయన ఇలా చేశాడు కాబట్టి నేను ఇలా చేశాను, ಆತನ ಈ ತರ ಮಾಡಿರೋದು ನಾನು ಹಿಂಗ್ ಮಾಡಿದ್ದೀನಿ, లేకపోతే వాళ్ళు ఇలా చేశారు కనుక నేను ఇట్లా చేశాను, ಇಲ್ಲ ಅವ್ರು ಈ ತರ ಮಾಡಿರೋದ್ರಿಂದ ನಾನು ಈ ತರ ಮಾಡಿದ್ದೀನಿ, దీన్ని తెలుగులో కుంటి సాకులు అంటారు. ಇದನ್ನ ಕುಂಟಿ ಸಾಕುಗಳು ಅಂತಾರೆ. కనుక మనం ఏం చేయాలి? దేవుని దగ్గరికి వెళ్ళినప్పుడు, ನಾವು ದೇವ್ರ ಹತ್ರ ಹೋಗೋದಾಗ, ప్రభువా నేను పాపిని అంటే, ಕರ್ತನ ಪಾಪಿ ಅಂದ್ರೆ బేషరతుకు ప్రభు ఏ పాపాన్ని క్షమిస్తాడు. ದೇವರು ಎಲ್ಲಾ ಪಾಪವನ್ನು ಕ್ಷಮಿಸ್ತಾರೆ. అయితే మన పాపాన్ని మనము ఒప్పుకోకుండా మనము వేరే వాళ్ళ మీద పెడితే దేవుడు క్షమించి ఆడుకుంటాడు. ఆದ್ರೆ ನಮ್ಮ పాపವನ್ನು ಒಪ್ಪಿಕೊಳ್ಳದೆ ಬೇರೆಯವರ ಮೇಲೆ ಇಟ್ಟರೆ ದೇವರು ಕ್ಷಮಿಸೋದಿಲ್ಲ. కనుక ఇప్పుడు ఏం చేస్తున్నాడంటే, ఆదాము స్వభావం ఏంటంటే, ಆದಾಮ ಸ್ವಭಾವ ಏನಂದ್ರೆ బేషరతుగా ఒప్పుకోవడానికి బదులు దారులు ఎదుగుతా ఉన్నాడు. ಅವನು ಒಪ್ಪಿಕೊಳ್ಳದೆ ಬೇರೆ ದಾರಿಗಳು ಹುಡುಕ್ತಾ ಇದ್ದಾನೆ. ఇది మన స్వభావం. ఒకప్పుడు ಇದು ಒಂದು సమಯದಲ್ಲಿ ನಮ್ಮ ಸ್ವಭಾವ ಆಗಿದೆ. ఒకసారి ఒక ఆయన వాక్యం చెప్తా, ಒಂದ್ಸಲ ಒಬ್ಬರು ವಾಕ್ಯ ಹೇಳ್ತಾ ಇದ್ರು. ఆయన ఏమన్నాడంటే, ಏನ್ ಹೇಳಿದ್ರಂದ್ರೆ, లోకంలో దగ్గర దగ్గర ప్రతి 42 నిమిషాలకు ఒకసారి పాపం చేసే వాళ్ళు ఉంటారు అన్నారు. ప్రతి మనిషి కూడా ప్రతి 42 నిమిషాలకు ఒకసారి పాపం చేస్తా అంట. ప్రతి మనుషులు ప్రతి 45 నిమిషಕ್ಕೆ ಒಂದ್ಸಲ ಪಾಪ ಮಾಡ್ತಾನೆ ಅಂತ ಹೇಳಿದ್ರಂತೆ. ఈ విధంగా యూత్ మీటింగ్ లో చెప్తా ఉంటే, యూత్ మీటింగ్ లో ಹೇಳ್ತಾ ಇದ್ರೆ ఒక ఎవరొస్తాడు ముందు కూర్చొని, ఎవరొస్తాడు ముందు కూర్చొని, నువ్వు లోక సంబంధం చెబుతున్నావు, నేనే పాపం చేయలేదు అన్నాడు. ನೀವು ಲೋಕ ಸಂಬಂಧವಾಗಿ ಹೇಳ್ತಾ ಇದ್ರೆ ನಾನು ಯಾವ ಪಾಪವನ್ನು ಹೇಳಿಲ್ಲ ಅಂತ ఆయన షాక్ అయిపోయాడు. ಆತನಿಗೆ ಶಾಕ್ ಆಯ್ತು. షాక్ అయిపోయి, ఇది నేను అన్నాను, తమ్ముడు అలా కాదులే, అది ఇలా నువ్వు ఇప్పుడు మాట్లాడకూడదు వాక్యం చెప్పేటప్పుడు, తర్వాత మనం దాని గురించి మాట్లాడదామని నేను చెప్పాను. నేను తెలుగులో ట్రాన్స్లేట్ చేస్తా ఉన్నా. బ్రదర్ ఈ ತರ ಹೇಳಿದ್ರಂತೆ, ಇದು ಈ ಸಮಯದಲ್ಲಿ ಮಾತಾಡಬಾರದು, ಆಮೇಲೆ ಮಾತಾಡೋಣ ಅಂತ ಹೇಳಿದ್ರಂತೆ. కనుక ఇప్పుడు రక్షించబడిన వారు మనం కూడా, ఇವಾಗ రక్షిసిన ನಾವು ಕೂಡ అనేకమైన విషయాల్లో మనం తప్పైనప్పుడు సాకులు ఎతికే వారికి ఉంటాం. అనేక విషయాలు ನಾವು తప్పొದ್ರು ಕೂಡ ನಾವು ಸಾಕುಗಳು ಹುಡುಕ್ತೀವಿ. నిజమైన ఆదాము స్వభావం ఏంటంటే, నిజವಾದ ఆదాముల స్వభావం ಏನಂದ್ರೆ సాకులు ఎతకడం. ಸಾಕು ಹುಡುಕೋದು. ప్రభువైన యేసుక్రీస్తు వారి మనస్సు మనల్ని ఎలా కోరుకుంటదంటే, ಕರ್ತನಾದ ಯೇಸುಕ್ರಿಸ್ತ మనస్సు ನಮ್ಮನ್ನು ಯಾವ ತರ ನೋಡ್ತದಂದ್ರೆ, ప్రభువా నేను తప్పు చేశాను, ಕರ್ತನೇ ನಾನು తప్పు ಮಾಡಿದ್ದೀನಿ. అందుకే దావీదు మహారాజు ఏమన్నా అంటే, దావీదు ఏం ಹೇಳಿದಂತೆ, నేను పాపం నన్ను కడుగు, నన్ను హిస్సోపుతో కడుగు అన్నాడు. ನಾನು ಪಾಪಿ, ನನ್ನ ಸೋಕಿಂದ ತೊಳಿರಿ ಅಂತ ಹೇಳಿದ್ದಾನೆ. అందుకే ఒకనొక సందర్భంలో సందర్భದಲ್ಲಿ దేవుడు ఉరియా గురించి చెప్తాడు కానీ బత్షెబ గురించి అసలు చెప్పడు. కర్తను ఊరియా ಬಗ್ಗೆ ಹೇಳ್ತಾ ಇದ್ದಾನೆ, ಆದರೆ బత్షెబ ಬಗ್ಗೆ ಹೇಳ್ತಾ ಇಲ್ಲ. కనుక మనము బేషరతుగా దేవుని వద్దకు మన తప్పును ఒప్పుకుంటే, ನಾವು ಖಂಡಿತವಾಗಿ ದೇವರ ಹತ್ರ ನಮ್ಮ ಪಾಪವನ್ನು ಒಪ್ಪಿಕೊಂಡ್ರೆ, ఆయన క్షమించడం మాత్రమే కాకుండా ಕ್ಷಮಿಸೋದು ಮಾತ್ರವೇ ಅಲ್ಲ, దాన్ని దేన్నైనా జ్ఞాపకం చేసుకోడు. ನಾವು ಯಾವುದನ್ನು ಕೂಡ ಜ್ಞಾಪನ ಮಾಡಿಕೊಳ್ಳಲ್ಲ. కనుక యేసు రక్తము మనల్ని అలాంటి పరిస్థితి నుంచి కూడా విడిపించింది. యేసు క్రీస్తు రక్తం ನಮ್ಮ ಆತರ ಬಿಡಿಸಿದೆ. మొట్టమొదటిగా ఆదాము యొక్క అవిధేయత నుంచి విడిపించింది. ಮೊದಲನೇದಾಗಿ ಆದಾಮನ ಒಂದು ಅವಿಧೇಯತೆಯಿಂದ ಬಿಡಿಸಿದೆ. రెండవదిగా ఆదాము యొక్క స్వభావం నుంచి విడిపించింది. ಎರಡನೇದಾಗಿ ಆದಾಮನ ಸ್ವಭಾವದಿಂದ ಬಿಡಿಸಿದೆ. మూడవదిగా చూడండి, ಮೂರನೇದಾಗಿ ನೋಡೋಣ, యోబు గ్రంథము 31వ అధ్యాయము. యోబు 31ನೇ అధ్యాయ. యోబు గ్రంథము 31వ అధ్యాయము. యోబు గ్రంథ 31ನೇ అధ్యాయ. యోబు గ్రంథము 31వ అధ్యాయం 31వ అధ్యాయము 33వ వచనం. తెలుగు బైబిల్లో ఒకటే లైన్ ఉంది. యోబును 31ನೇ అధ్యాయ 33ನೇ వచనం. యోబు గ్రంథము 31వ అధ్యాయము 33వ వచనం. యోబు 31:33. ఆదాము చేసినట్లు నా దోషములను దాచిపెట్టుకొని. 34 నేను చదువుతాను, మీరు చూడండి. 34 నేను చదువుతాను. మహాసమూహమునకు భయపడి కుటుంబముల తిరస్కారమునకు జడిసి నేను మౌనంగా నుండి ద్వారము దాటి బయలు వెలక రొమ్ములో నా పాపము కప్పుకున్న ఎడల పరమునున్న దేవుని దృష్టికి నేను వేషధారి నగుదును. ఆదాము ఏం చేశా అంటే, తన పాపాన్ని కప్పుకున్నాడు. ఇది మూడోది, ఆదాము పాపము, ఆడమిక్ సిన్.
ఆదాము యొక్క పాపం అంటే ఏంటంటే ಆದಾಮ ಪಾಪವನ್ನು ಏನಂದ್ರೆ హృదయంలో దాచుకున్నాడు. ಹೃದಯದಲ್ಲಿ ಎದೆಯಲ್ಲಿ దాచుకొని దేవుని దృష్టికి వేషధారి అయ్యాడు. ಅದನ್ನ ಬಚ್ಚಿಟ್ಕೊಂಡ್ರೆ ದೇವರ ದೃಷ್ಟಿಗೆ ವೇಷಧಾರಿ ಆಗಿದ್ದಾನೆ. ఈ పాపాన్ని ఒప్పుకోవడానికి బదులు ಪಾಪವನ್ನು ಒಪ್ಕೊಳ್ಳೋದ ಬದಲಾಗಿ పాపాన్ని కప్పుకోవడానికి మార్గాలు ఎదుగుతా ఉన్నాడు. ಪಾಪವನ್ನು ಕಪ್ಪಿಕೊಳ್ಳೋದಕ್ಕೆ ಮಾರ್ಗವನ್ನು ಹುಡುಕ್ತಾ ಇದ್ದಾನೆ. పాపము చేయడం మానవ లక్ష్యము. ಪಾಪ ಮಾಡೋದು ಮಾನವ ಲಕ್ಷ್ಯವು. పాపం అని తెలుసుకుని ఒప్పుకోవడం క్రైస్తవ లక్షణం. పాపವನ್ನು ఒప్పుಕೊಳ್ಳೋದು క్రైస్తవ లక్షణ. ఒకసారి ఒప్పుకున్న పాపాన్ని చేయకుండా ఉండడం దేవుని హృదయానుసార లక్షణం. ಒಂದ್ಸಲಿ ಒಪ್ಪಿಕೊಂಡು ಅದನ್ನ ಮಾಡದೇ ಇರೋದು ದೇವರ ಹೃದಯಾನುಸಾರವಾದ ಲಕ್ಷಣ. దావీదు ఒకసారి పాపం చేశాడు. దావీదు ಒಂದ್ಸಲಿ పాಪ ಮಾಡಿದ್ದಾನೆ. తన జీవితంలో మళ్ళీ ఎప్పుడు అలాంటి పాపం చేయలేదు. ಆತನ ಜೀವನದಲ್ಲಿ ಮತ್ತೊಂದ್ಸಲಿ ಆತರ ಮಾಡಿಲ್ಲ. దేవుడు అన్నాడు ఇతను నా హృదయానుసారుడు అన్నాడు. దేవుడు ಹೇಳಿದಾನೆ ಇತನ ಹೃದಯಾನುಸಾರನು ಅಂತ ಹೇಳಿದ್ರು. కనుక మనం కూడా ఒకసారి ఒప్పుకున్న పాపాన్ని మళ్ళీ చేయకుండా ఉంటే ಅದರಿಂದ ನಾವು ಕೂಡ ಒಪ್ಪಿಕೊಂಡಿರೋ ಪಾಪವನ್ನು ಮತ್ತೆ ಮಾಡಿಲ್ಲ ಅಂದ್ರೆ దేవుని హృదయానుసారం అవుతాం. ದೇವರ ಹೃದಯಾನುಸಾರ ಆಗ್ತೀವಿ. లేదా మనం పాపం చేసినప్పుడు దాచుకోకుండా ఒప్పుకుంటే ನಾವು ಪಾಪ ಮಾಡಿದಾಗ ಅದನ್ನ ಒಪ್ಪಿಕೊಂಡ್ರೆ మనం నిజమైన క్రైస్తవ జీవితాన్ని మనం ఈ లోకంలో జీవించే వరకు ఉంటాం. ನಾವು ನಿಜವಾದ ಕ್రైస్తವ ಈ ಲೋಕದಲ್ಲಿ ಜೀವಿಸ್ತೀವಿ. కనుక ఇప్పుడు ఆదాము ఏం చేశాడంటే ಆದಾಮ ಏನ್ ಮಾಡಿದಂದ್ರೆ మరి యోబు తన అనుభవంలో చెబుతున్నాడు తన పాపాన్ని రొమ్ములో దాచుకున్నా అంట. ಯೋಬನು ಹೇಳ್ತಾನೆ ಆತನ ಹೃದಯದಲ್ಲಿ ಅದನ್ನು ಬಚ್ಚಿಟ್ಕೊಂಡಿದ್ದಾನೆ. కనుక మనం కూడా ಅದರಿಂದ ನಾವು ಕೂಡ పాపం విషయమై జాగ్రత్త కలిగి ಪಾಪ ವಿಷಯವಾಗಿ ಜಾಗೃತ ఏదైనా విషయంలో మనం తప్పిపోయినప్పుడు ತಪ್ಪು ಹೋದ್ರೆ ఆదాములే కాకుండా ಆದಾಮ ತರ ಅಲ್ಲ, దాన్ని బహిరంగంగా ఒప్పుకొని ಬಹಿರಂಗವಾಗಿ ಒಪ್ಪಿಕೊಂಡು దాని ద్వారా కడగబడి ಅದರಿಂದ ತೊಳೆಯಲ್ಪಟ್ಟು దాన్ని చేయకుండా ఉండడం ద్వారా ಮಾಡದೇ ಇರೋದ್ರಿಂದ దేవునితో సంబంధం కలిగి ఉంటాం. ದೇವರ ಜೊತೆ ಸಂಬಂಧವಾಗಿ ಇದ್ದು అంతేకాకుండా మనం హృదయానుసారులంగా ఉండే వరకు ఉంటాం. ನಾವು ಹೃದಯಾನುಸಾರವಾಗಿ ಇರ್ತೀವಿ. అంతేకాకుండా ఆత్మతో సత్యంతో ప్రభుని ఆరాధించే వరకు ఉంటాం. ಅಷ್ಟೇ ಅಲ್ಲದೆ ನಾವು ಆತ್ಮದಿಂದ ಸತ್ಯದಿಂದ ದೇವರನ್ನು ಆರಾಧಿಸ್ತೀವಿ. కనుక మొట్టమొదటిగా ఆదాము యొక్క అవిధేయత నుంచి విడిపించాడు. ಮೊದಲನೇದಾಗಿ ಆದಾಮನು ಅವಿಧೇಯತೆಯಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. రెండోది ఆదాము స్వభావం నుంచి విడిపించాడు. ಎರಡನೇದು ಆದಾಮ ಸ್ವಭಾವದಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. మూడోదిగా ఆదాము యొక్క పాపం నుంచి మనల్ని విడిపించాడు. ಮೂರನೇದಾಗಿ ಆದಾಮ ಒಂದು ಪಾಪದಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದ್ದಾನೆ. నాలుగోదిగా ನಾಲ್ಕನೇದಾಗಿ ఆదికాండము 2వ అధ్యాయము ಆದಿಕಾಂಡ 2ನೇ ಅಧ್ಯಾಯ ఆదికాండం 2వ అధ్యాయం ఇందాక ఈ మాట చదివాము. మళ్ళీ చదువుదాం. ఆదికాండం 2వ అధ్యాయం 17 వచనం. 17 ವಚನ ಮళ్ళీ ಮತ್ತೆ ಓದೋಣ. ఆదికాండము 2వ అధ్యాయము 17 వచనం. ఆదికాండ 2:17 ಮತ್ತೆ ఓదోಣ. అయితే మంచి చెడుల తెలివినిచ్చు వృక్ష ఫలములను తినకూడదు, నీవు వాటిని తినదినమున నిశ్చయముగా చచ్చేదని నరునికి ఆజ్ఞాపించను. నాలుగోది ఏంటంటే ನಾಲ್ಕನೇದು ಏನಂದ್ರೆ ఆదాము యొక్క మరణం. ఆదాము మరణం. చూడండి రోమిలు రాసిన పత్రిక రోమిలు పత్రిಕೆ రోమిలు రాసిన పత్రిక 4వ అధ్యాయము 4వ అధ్యాయ రోమిలు రాసిన పత్రిక 4వ అధ్యాయము రోమపత్రిక పత్రిక 4వ అధ్యాయ క్షమించండి 5వ అధ్యాయం 15వ వచనం. 5వ అధ్యాయము 14వ వచనం. 5ನೇ ಅಧ್ಯಾಯ 14ನೇ ವಚನ. రోమ 5:14. రోమపురದವರಿಗೆ 5:14. అందరం కలిసి చదువుదాం. ಎಲ್ಲರೂ ಸೇರಿ ಓದ್ಕೊಳ್ಳೋಣ. రోమిలు రాసిన పత్రిక 5వ అధ్యాయము 14వ వచనం. అయినను ఆదాము చేసిన అతిక్రమమును బోలి పాపము చేయని వారి మీద కూడా ఆదాము మొదలుకొని మోసే వరకు మరణమేలెను. ఆదాము రాబోవానికి గుర్తయ్యుండెను. ఇప్పుడు ఆదాము ఏం చేశాడు? ఇವಾಗ ఆదాము ఏం ಮಾಡಿದಾನೆ? ఆదాము చనిపోతా ఆదాము సత్తోక్తా మనందరిని మరణానికి పాత్రలుగా చేశాడు. నమ్మెల్లాను కూడా మరణಕ್ಕೆ పాత్రరాಗಿ ಮಾಡಿದನು. నాలుగోది ఏంటంటే ఆదాము యొక్క మరణం. నాలుగోది ಅಂದ್ರೆ ఆదాము మరణం. ఆడమ్స్ డెత్. ఆదాము మరణ. ఆదాము యొక్క మరణం నుంచి ఆయన మనల్ని విడిపించాడు. ఆదాము మరణದಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದಾನೆ. ఇప్పుడు ఆదాము మరణం ఏం చేసింది? ఆదాము మరణ ఏం ಮಾಡಿದೆ? స్వభావ సిద్ధంగా మనల్ని దైవోగ్రతకు పాత్రలుగా చేసింది. స్వభావ సిద్ధವಾಗಿ ನಮ್ಮ ದೇವರ ಉಗ್ರತೆಗೆ ಗುರಿಪಡಿಸಿದೆ. ఇప్పుడు ఈ లోకంలో పుట్టిన ప్రతి మానవుడు నరకానికి పాత్రుడైపోయాడు. ఈ లోకದಲ್ಲಿ ಹುಟ್ಟಿದ ప్రతి మానవుడు నరకಕ್ಕೆ పాత్రನಾಗಿದ್ದಾನೆ. కనుక ఇప్పుడు నరకం ఎవరి కొరకు సిద్ధపరచబడింది? ఇವಾಗ నరకం యారిಗೋಸ್ಕರ సిద్ధವಾಗಿದೆ? దేవునికి వ్యతిరేకమైన సాతాను వారి దూతలకు నరకం సిద్ధపరచబడింది. దేవునికి విరోధವಾಗಿರುವ సాతానుಗೆ దూతರಿಗೆ ಇದೆ. అది మన మత్తయి సువార్త 25వ అధ్యాయంలో చూడొచ్చు. అది మత్తయి 25వ అధ్యాయంలో ನೋಡಬಹುದು. ఇప్పుడు ఆదాము చేసిన పాపమును బట్టి ఆదాము ಮಾಡಿದಂತ పాపದಿಂದ అందరిని నరక పాత్రలుగా చేశాడు. నమ్మన్ನೆಲ್ಲರೂ ಕೂಡ నరకಕ್ಕೆ పాత్రರಾಗಿ ಮಾಡಿದ್ದಾರೆ. ఒక సేవకుడు ఒక బొమ్మ గీశాడు. ಒಂದು ಸೇವಕರು ಒಂದು ಬೊಮ್ಮೆ ಗೀಚಿದಾನೆ. ఈ రిలీజియస్ లీడర్ ఏం చేస్తా ఉన్నా అంటే మతపరమైన పెద్ద ఈ మతపర దొడ్డವರು ఏం ಮಾಡ್ತಾ ಇದ್ದಾರೆ? ముందు వెళ్తా ఉన్నాడు. ముందే ಹೋಗ್ತಾ ಇದ್ದಾರೆ. అందరూ ఆయన వెంబడిస్తా ఉన్నారు. ಎಲ್ಲರೂ ಮುಂದೆ ಬರ್ತಾ ಇದ್ದಾರೆ. అందులో చదువుకున్న వాళ్ళు ఉన్నారు, ಅದರಲ್ಲಿ ಓದಿರೋರು ಇದ್ದಾರೆ, అందులో ఇంజనీర్లు ఉన్నారు, ಅದರಲ್ಲಿ ఇంజనీర్ಗಳು ಇದ್ದಾರೆ, అందులో డాక్టర్లు ఉన్నారు, ಅದರಲ್ಲಿ ಡಾಕ್ಟರ್ಗಳು ಇದ್ದಾರೆ, అందులో లాయర్లు ఉన్నారు, ಅದರಲ್ಲಿ లాయర్ಗಳು ಇದ್ದಾರೆ, అందులో వాక్యం చెప్పేవాళ్ళు ఉన్నారు. ಅದರಲ್ಲಿ ವಾಕ್ಯ ಹೇಳೋರು ಇದ್ದಾರೆ. ఈ విధంగా పోతా ఉండగానే ಹೋಗ್ತಾ ಇವಾಗ ముందుకెళ్ళగానే ಮುಂದೆ ಹೋಗ್ತಾ ಇದ್ರೆ ఈ మత నాయకుడు ఈ మత నాయకులు నరకంలో పడిపోయాడు. నరకದಲ್ಲಿ ಬಿದ್ದೋದ್ರು. ఆయన పడగానే అందరూ ఆయన వెనకాల పడిపోయారు. ಆತನ ಬಿದ್ದೋದ ತಕ್ಷಣ ಎಲ್ಲರೂ ಆತನಿಂದ ಬಿದ್ದೋದ್ರು. ఇప్పుడు ఆయన వీళ్ళు వెంబడించారు కనుక ఇವಾಗ ఆతను ఇವ್ರು ಹಿಂಬಾಲಿಸಿದ್ರಿಂದ అందరూ నరకానికి వెళ్ళిపోయారు. ಎಲ್ಲರೂ నరకಕ್ಕೆ ಹೋದ್ರು. మనం కూడా ఇప్పుడు ఆదాము యొక్క
ఆదామును వెంబడిస్తా ఉన్నాం కనుక ನಾವು ಕೂಡ ಆದಾಮನ ಹಿಂಬಾಲಿಸಿರುವುದರಿಂದ మన పితరుడు కాబట్టి ನಮ್ಮ ಪಿತೃರಾಗಿರುವುದರಿಂದ ఇప్పుడు మనం కూడా నరకానికి పాత్రం అయ్యాం. ನಾವು ಕೂಡ ನರಕಕ್ಕೆ ಪಾತ್ರರಾಗಿದ್ದೀವಿ. అయితే యేసుప్రభువు ఏం చేశాడు? ಯೇಸು ಕ್ರಿಸ್ತರು ಏನ್ ಮಾಡಿದ್ದಾರೆ? మరణములోంచి ఆయన మనల్ని జీవములోనికి దాటించాడు. ಮರಣದಿಂದ ನಮ್ಮನ್ನು ಜೀವಕ್ಕೆ ತಿರುಗಿಸಿದ. ఆయన శిలువలో చనిపోవడం ద్వారా సిలువలో సత్తోగದ್ರಿಂದ మరణం నుంచి మనల్ని విడిపించాడు. మరణದಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದಾನೆ. మనకి ఆత్మ సంబంధమైన మరణం లేదు, ನಮಗೆ ಆತ್ಮ ಸಂಬಂಧವಾದ ಮರಣ ಇಲ್ಲ, శారీరకమైన మరణమే ఉంది. ಶಾರೀರಿಕವಾದ ಮರಣ ಮಾತ್ರವಿದೆ. కనుక ఈ లోకాన్ని మనం ఊరక విడిచిపెట్టబట్టమే అంతేగాని ಅದರಿಂದ ಈ ಲೋಕದಲ್ಲಿ ನಾವು ಸುಮ್ಮನೆ ಬಿಟ್ಬಿಡ್ತೀವಿ ಅಷ್ಟೇ. అయితే మనం చనిపోము, ಆದ್ರೆ ನಾವು ಸತ್ತೋಗೋದಿಲ್ಲ. అందుకే ఒక పెద్ద దైవజనుడు ఏమన్నా అంటే ಒಂದು ದೈವಜನ ಏನ್ ಹೇಳಿದ್ರು, ఆయన ఎన్నో మెసేజ్లు చెప్పిన తర్వాత ಎಷ್ಟೋ ಮೆಸೇಜ್ ಹೇಳಿದ ಮೇಲೆ నేను ఒక రోజు చనిపోతాను, ದಿನ ಸತ್ತೋಗ್ತೀನಿ, ఈ లోకం ఈయన చనిపోయాడని పేపర్లో వేస్తది, ಈ ಲೋಕ ಇತ್ತು ಸತ್ತೋಗದಂತ ಪೇಪರ್ ಅಲ್ಲಿ ಹಾಕ್ತದೆ. అయితే మీరు వాటన్నిటిని నమ్మొద్దు, ಆದ್ರೆ ನೀವು ಅವನ್ನೆಲ್ಲ ನಂಬಬೇಡಿ. నా అడ్రస్ చేంజ్ అవుతుంది అంతే. ನನ್ನ అడ్రస్ చేంజ్ ಆಗುತ್ತೆ ಅಷ್ಟೇ. ఇంతకుముందు భూమి మీద ఉన్నాను, ಮುಂಚೆ ಭೂಮಿ ಮೇಲೆ ಇದ್ದೆ, ఇప్పుడు నేను పరదేశంలో ఉంటాను. ಪರದೇಶದಲ್ಲಿ ಇರ್ತೀನಿ. కనుక ఆదాము యొక్క మరణం నుంచి ఆయన మనల్ని విడిపించాడు. ಆದ್ರಿಂದ ಆದಾಮ ಒಂದು ಮರಣದಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದ. ఎప్పుడైతే మనం ప్రభువా నేను పాపి నన్ను కరుణించు అన్నామో, ಯಾವಾಗಾದ್ರೂ ನಾವು ಕರ್ತನ ಪಾಪಿ ಅಂತ ಕೇಳ್ತೀವೋ ఆయన మనల్ని పాప నుంచి క్షమించడం మాత్రమే కాకుండా ಆತ ನಮ್ಮನ್ನು ಪಾಪದಿಂದ ಕ್ಷಮಿಸೋದಷ್ಟೇ ಅಲ್ಲ, నిత్యమైన నరకం నుంచి మనల్ని విడిపించాడు. ನಿತ್ಯವಾದ ನರಕದಿಂದ ಬಿಡಿಸಿದಾನೆ. దాన్ని బట్టి మనం ప్రభువుకు కృతజ్ఞతాస్తుతులు చెల్లించేవారు ఉండాలి. ಅದರಿಂದ ನಾವು ಕರ್ತನೇ ಸ್ತುತಿಗಳು ಸಲ್ಲಿಸಬೇಕು. మనము ఆయన వెంబడించలేదు, ನಾವು ಹಿಂಬಾಲಿಸಿಲ್ಲ, మనం ప్రభువుని ఏర్పరచుకోలేదు, ಕರ್ತನ ಏರ್ಪಡಿಸಿಕೊಂಡಿಲ್ಲ. ఆయనే మనల్ని ఏర్పరచుకొని మనల్ని ఇలాంటి స్థితికి తీసుకొచ్చాడు. ಆತನೇ ನಮ್ಮನ್ನು ಏರ್ಪಡಿಸಿಕೊಂಡು ఈ స్థితికి ತಂದಿದ್ದಾನೆ. కనుక దీన్ని బట్టి మనము ఆదాము యొక్క మరణం నుంచి ప్రభువా నన్ను తప్పించామని మనం ఏం చేయాలంటే ఆత్మానుసారంగా ప్రభుని ఆరాధించే వారికి ఉండాలి. ఈ ರೀತಿಯಲ್ಲಿ ನಾವು ಆದಾಮ ಒಂದು ಪಾಪದಿಂದ ನಮ್ಮನ್ನು ಕರುಣಿಸಿ ಅಂತ ಆರಾಧಿಸಬೇಕು. నాలుగోదిగా ఆడమ్స్ డెత్. ನಾಲ್ಕನೇది ಆದಾಮ ಒಂದು ಮರಣ. ఆదాము యొక్క మరణం నుంచి ఆయన విడిపించాడు. ಆದಾಮ ಒಂದು ಮರಣದಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದಾನೆ. ఐదోదిగా ಐದನೇದಾಗಿ చూడండి ఇక్కడే ఆదికాండము 3వ అధ్యాయము, ఆదికాండ 3ನೇ ಅಧ್ಯಾಯ, ఆదికాండము 3వ అధ్యాయము ఆదికాండ 3ನೇ అధ్యాయ 17వ వచనం, 17వ వచనం, ఆదికాండము 3వ అధ్యాయం 17వ వచనం. ఆదికాండ 3:17. అందరూ కలిసి చదువుదాం. ಎಲ್ಲರೂ ಸೇರಿ ಓದ್ಕೊಳ್ಳೋಣ. నీవు నేలకు తిరిగి క్షమించండి 17వ వచనం. ఆయన ఆదాముతో నీవు నీ భార్య మాట విని తినవద్దని నేను నీకు ఆజ్ఞాపించిన వృక్షఫలము తిండివి కనుక నీ నిమిత్తము నేల శపింపబడి ఉన్నది, ప్రయాసముతోనే నీవు బ్రతుకు దినములన్నీ దాని పంట తిందువు. ఐదోది ఏంటంటే ಏನಂದ್ರೆ ఆదాము యొక్క శాపం. ఆదామ ಒಂದು శాప, ఆడమ్స్ కర్స్. ఆదామ ಒಂದು శాప. ఇప్పుడు ఆదాము శాపం ఏమైందంటే ఆదామ శాప ಏನಾಗಿದೆ, ఈ భూమి మీదకి వచ్చేసింది, ఈ భూమి ಮೇಲೆ ಬಂದ್ಬಿಟ್ಟಿದೆ, ఈ లోకంలోనికి వచ్చేసింది. ఈ లోకದಲ್ಲಿ ಬಂದ್ಬಿಟ್ಟಿದೆ. ఈ భూమి ఏం చేస్తా ఉందంటే భూమి ఏం ಮಾಡ್ತಂದ್ರೆ రకరకాల ముళ్ళ పొదలు, గచ్చ పొదలు అనేకమైనవి తీసుకొస్తా ఉంది. వివిధ ముళ్ళుಗಳನ್ನು మొలుస్తా ಇದೆ. అందుకే మనం పంట వేసినా గానీ అదే ನಾವು పంట ಹಾಕಿದ್ರೆ కలుపు ఇవి కూడా వస్తా ఉంటాయి. ಅದರಲ್ಲಿ ಬೇರೆ ಬೇರೆ ಗಿಡಗಳು ಬರ್ತಾ ಇರುತ್ತೆ. మేము చదువుకునేటప్పుడు మా స్నేహితులు అనేవాళ్ళు, ನಾವು ಓದುವಾಗ ಸ್ನೇಹಿತರು ಹೇಳ್ತಾ ಇದ್ರು, ఎక్కడికి వెళ్తున్నాం అంటే ಎಲ್ಲಿಗೆ ಹೋಗ್ತಾ ಇದ್ರೆ ಅಂದ್ರೆ కలుపు తీయడానికి వెళ్తున్నాం అనేవాళ్ళు. ನಾವು ಅದನ್ನ ಕಸ ತೆಗೆಯೋದಕ್ಕೆ ಹೋಗ್ತಾ ಇರುತ್ತೆ. మనం కనుక రోడ్డు మీదకి వెళ్తే ముళ్ళ చెట్లు ఉంటాయి, ನಾವು ರೋಡ್ ಮೇಲೆ ಹೋದ್ರೆ ಮುಳ್ಳ ಗಿಡಗಳು ಇರ್ತವೆ, రకరకాల భయంకరమైన చెట్లు ఉంటాయి, ವಿಧವಾದ ಬೈಕ್ಗಳ ಗಿಡಗಳು ఇರ್ತವೆ. అసలు నేల కూడా శపించబడింది, నేల కూడా శపించబడుతుంది. అంతేకాకుండా ఇప్పుడు మానవుడు ప్రయాసంతో తన జీవనాన్ని పొందాలి. మానవుడు ప్రయాసంతో తన జీవనాన్ని ಹೊಂದಬೇಕು. ఆదామును బట్టి ఏమైందంటే ఆదాము పూర్తి ఏమైంది ಅಂದ್ರೆ ఈ భూమి లోకం శపించబడింది. ఈ భూమి లోకం శపించబడింది. అందుకే చూడండి రోమిలు రాసిన పత్రిక, ಅದಕ್ಕೆ ರೋಮೇರು ಬರೆದ ಪತ್ರಿಕೆ, రోమిలు రాసిన పత్రిక 5వ అధ్యాయము, 5ನೇ అధ్యాయ, రోమిలు రాసిన పత్రిక 5వ అధ్యాయము, రోమపత్రిక పత్రిక 5ನೇ అధ్యాయ, క్షమించండి, రోమిలు రాసిన పత్రిక 5వ అధ్యాయము రోమిలు రాసిన పత్రిక 8వ అధ్యాయం, క్షమించండి 8వ అధ్యాయము, పత్రిక 8ನೇ అధ్యాయ 19 నుంచి 22 వరకు అందరం కలిసి చదువుదాం. 19 ರಿಂದ 22 తనక ಎಲ್ಲರೂ ಸೇರಿ ಓದ್ಕೊಳ್ಳೋಣ. రోమిలు రాసిన పత్రిక 8వ అధ్యాయము 19 నుంచి 22. రోమపత్రిక పత్రిక 8 19 ರಿಂದ 22 తనక దేవుని కుమారుల ప్రత్యక్ష కొరకు సృష్టి మిగుల ఆశతో తేరిచూచుతూ కనిపెట్టుచున్నది. ఏలైనగా సృష్టి నాశనమునకు లోనై దాస్యములో నుండి విడిపింపబడి దేవుని పెళ్ళులు పొందబోవు మహిమ గల స్వాతంత్ర్యము పొందులను నిరీక్షణ గలదై స్వేచ్ఛగా కాక దాన్ని లోపర్చిన వాని మూలముగా వ్యర్థపరచబడెను. సృష్టి యావత్తు ఇది వరకు ఏకగ్రీవంగా మూలుగుచు ప్రసవపడుచున్నదని
ఎరుగుదుము. చూసారా సృష్టి ఎలా ఉందంటే ఇంతకుముందు ನೋಡಿದ್ರೆ ಸೃಷ್ಟಿ ಮುಂಚೆ ಯಾವ ತರ ಇತ್ತು ಅಂದ್ರೆ దాస్యంలో ఉంది. ರಾಷ್ಟ್ರದಲ್ಲಿ ಇತ್ತು. అయితే అది ఏం చేస్తుందంటే ಆದ್ರೆ ಏನು ಮಾಡ್ತಾ ಇದೆ ಅಂದ್ರೆ దేవుని కుమారుల ప్రత్యక్షత కొరకు ఎదురు చూస్తా ఉంది. ದೇವರ ಮಕ್ಕಳ ಪ್ರತ್ಯಕ್ಷತೆಗೋಸ್ಕರ ಎದುರು ನೋಡ್ತಾ ಇದೆ. ఇప్పుడు ఎప్పుడు సృష్టి విడిపించబడిందంటే ಯಾವ ಸೃಷ್ಟಿ ಬಿಡಿಸಲ್ಪಟ್ಟಿದೆ ಅಂದ್ರೆ ఎప్పుడైతే ఆయన మనల్ని తన రక్తంలోంచి కడిగాడో, ಯಾವಾಗ ಆತನ ರಕ್ತವನ್ನು ತೊಳೆದಿದ್ದಾರೋ, మనల్ని రకరకాలైన ఆదాము యొక్క శాపం నుంచి విడిపించాడు. ವಿಧವಾದ ಆದಾಮನ ಒಂದು ಶಾಪದಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. అందుకే గలతీయులకు రాసిన పత్రిక 4వ అధ్యాయంలో ಗಲಾತ್ಯ 4ನೇ ಅಧ್ಯಾಯದಲ್ಲಿ క్రీస్తు మన కొరకు శాపమై అని రాయబడి ఉంది. ಕ್ರಿಸ್ತು ನಮಗೋಸ್ಕರ ಶಾಪವಾದ కనుక ఆదాము నుంచి వచ్చిన శాపం నుంచి, ಆದಾಮ ಕಡೆಯಿಂದ ಬಂದಿರೋ ಶಾಪದಿಂದ, రకరకాలైన శాపం నుంచి ವಿಧವಾದ ಶಾಪಗಳಿಂದ ఆయన మనల్ని విడిపించి ಆತನ ನಮ್ಮನ್ನು ಬಿಡಿಸಿ ఆయన సంపూర్ణంగా చేశాడు. ಆತನ ಸಂಪೂರ್ಣರಾಗಿ ಮಾಡಿದ್ದಾನೆ. కనుక ఐదవది ఏంటంటే ಐದನೇದಾಗಿ ఆదాము చేసిన పాపమును బట్టి ಆದಾಮ ಮಾಡಿದಂತ ಪಾಪದಿಂದ ఈ భూమి యావత్తు కూడా సృష్టి దాస్యంలోనికి వెళ్ళిపోయి, ಜಗತ್ತು ಯಾವತ್ತೂ ಕೂಡ దాస్యంలోనికి వెళ్ళిపోయి ನಾಶದಲ್ಲಿ ಹೋಗಿ ప్రసవ వేదంతో ములుగుతా ఉంది. ಪ್ರಸವದಿಂದ ಮುಳುಗ್ತಾ ಇದೆ. ఇప్పుడు యేసు ఎప్పుడైతే సిలువలో చనిపోయాడో, ಯೇಸು ಕ್ರಿಸ್ತ ಯಾವಾಗ ಸಿಲುಬೆಯಲ್ಲಿ ಸತ್ತೋದ್ರು, సమాప్తమైనది అనగానే ಸಮಾಪ್ತವಾಗಿ ಅಂದ ತಕ್ಷಣ దేవుని కుమారులకు కొరకు నూతనమైన సృష్టి గావించబడింది. ఇదే ప్రదేశం. ದೇವರ ಮಕ್ಕಳಿಗೋಸ್ಕರ ನೂತನ ಸ್ವಭಾವ ಬಂದಿದೆ. అంతేకాకుండా ಅಷ್ಟೇ ಅಲ್ಲದೆ మళ్ళీ ఆయన ఏం చేశాడు, దాస్యంలో నుంచి విడిపించాడు. ನಮ್ಮನ್ನು ಆತನು ದಾಸ್ಯದಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. ఇప్పుడు మనకి ఎలాంటి శాపం అనేది లేదు. ಇವಾಗ ನಮ್ಗೆ ಎಂತ ಶಾಪವೂ ಇಲ್ಲ. తల్లిదండ్రుల నుంచి వచ్చే శాపము, ತಂದೆ ತಾಯಿಗಳಿಂದ ಬರೋ ಶಾಪ ಇಲ್ಲ. పితృ పారంపర్యమైన శాపము, ಪಿತೃ ಪಾರಂಪರ್ಯವಾದ ಶಾಪ ಇಲ್ಲ. లోక సంబంధమైన శాపము, ಲೋಕ ಸಂಬಂಧವಾದ ಶಾಪ ಇಲ್ಲ. సాతాను నుంచి వచ్చే శాపము, ಸಾತಾನ ಕಡೆಯಿಂದ ಬರೋ ಶಾಪ ಇಲ್ಲ. వీటన్నిటి నుంచి ఆయన విడిపించాడు. ಎಲ್ಲವನ್ನೂ ನಮ್ಮನ್ನು ಬಿಡಿಸಿದ್ದಾನೆ. కనుక ఐదోదిగా ಅದರಿಂದ ಐದನೇದಾಗಿ హీ డెలివర్డ్ us ఫ్రమ్ ఆడమిక్ కర్స్, ఆదాము యొక్క శాపం నుంచి విడిపించాడు. ಆದಾಮ ಒಂದು ಶಾಪದಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. ఆరోదిగా ಆರನೇದಾಗಿ చూడండి హోషేయ గ్రంథము, హోషేయ గ్రంథము, బుక్ ఆఫ్ హోషేయ, యెహెజ్కేల్ తర్వాత ఉంటది. యెహెజ్కేల్ తర్వాత హోషేయ, యెహెజ్కేల్, దానియేల్, హోషేయ. హోషేయ గ్రంథము 6వ అధ్యాయము, హోషేయ గ్రంథ 6ನೇ అధ్యాయ, హోషేయ గ్రంథము 6వ అధ్యాయము 7వ వచనం. హోషేయ గ్రంథ 6ನೇ అధ్యాయ 7ನೇ వచనం. హోషేయ గ్రంథము 6వ అధ్యాయం 7వ వచనం. ఇలాంటి పాత బైబిల్ అయితే 747వ పేజీ, 747వ పేజీ, 747వ పేజీ. హోషేయ గ్రంథము 6వ అధ్యాయము 7వ వచనం. అందరం కలిసి చదువుదాం. ಎಲ್ಲರೂ ಸೇರಿ ಓದ್ಕೊಳ್ಳೋಣ. ఆదాము నిబంధన మీరినట్లు వారు నా ఎళ్ళ విశ్వాసఘాతకులై నా నిబంధన మీరి ఉన్నారు. ఆదాము ఏం చేశాడంట? ఆదాము ఏం ಮಾಡಿದಾನೆ? మొట్టమొదట ఎవరు దేవునితో నిబంధన చేశాడంటే, ಯಾರು ಮೊದಲನೇದಾಗಿ ದೇವರ ಜೊತೆ ನಿಬಂಧನೆ ಮಾಡಿದಾನೆ? ఆదాముతో నిబంధన చేశాడు. ఆదాము జೊತೆ నిబంధನೆ ಮಾಡಿ. ఏంటి ఆదాముతో చేసిన నిబంధన? ಏನ నిబంధన ಅಂದ್ರೆ ఆయనతో సహవాసం కలిగి ఉండాలని, ಆತನ ಜೊತೆ ಸಹವಾಸ ಹೊಂದಿರಬೇಕು ಅಂತ. అంతేకాకుండా దేవుడు తనతో ఉండాలని, ಅಷ್ಟೇ ದೇವರು ತನ್ನ ಜೊತೆ ಇರಬೇಕು, తాను దేవుని కుమారుడిగా కొనసాగాలని, ಆತನು ದೇವರ ಮಗನಾಗಿ ಇರಬೇಕು, దేవుని ద్వారా ఆశీర్వదించబడి ದೇವರ ಕಡೆಯಿಂದ ಆಶೀರ್ವಾದ ಹೊಂದಿ భూమిని నిండించాలని కోరుకున్నాడు. ಭೂಮಿని ತುಂಬಿಸಬೇಕು ಅಂತ ಕೋರಿಕೊಂಡಿದ್ದಾನೆ. ఇప్పుడు తోట మధ్యలో మంచి చెడు చెట్టు ఉంది. ಇವಾಗ ತೋಟ ಮಧ್ಯದಲ್ಲಿ ಒಳ್ಳೆಯದು ಕೆಟ್ಟದು ಮರ ಇದೆ. దాని పక్కనే జీవవృక్షపు చెట్టు ఉంది. ಅದರ ಪಕ್ಕದಲ್ಲೇ ಜೀವ ವೃಕ್ಷ ಇದೆ. తెలుగు బైబిల్లో రాయబడినప్పుడు తెలుగు బైబిల్ ಬರೆಯುವಾಗ మొట్టమొదటి జీవవృక్ష ఫలముల చెట్టు గురించి రాయబడింది. ಮೊದಲನೇ ಜೀವ ವೃಕ್ಷ ಫಲಗಳು ಬರೆಯಲ್ಪಟ್ಟಿದೆ. తర్వాత మంచి చెడు తెల్లని చెట్టు గురించి రాయబడింది. ಅದಾದ್ಮೇಲೆ ಇನ್ನೊಂದು ಗಿಡ ಬರೆಯಲ್ಪಟ್ಟಿದೆ. తన నిబంధన ఏంటంటే, ಆತನ ನಿಬಂಧನೆ ಏನಂದ್ರೆ ఏదో ఒక విధంగా ಯಾವುದೋ ಒಂದು ರೀತಿಯಲ್ಲಿ వీడు ఏం చేయాలంటే ಏನ್ ಮಾಡ್ಬೇಕಂದ್ರೆ తన నిబంధనలో ఉండాలి. ಆತನ ನಿಬಂಧನೆಯಲ್ಲಿ ಇರಬೇಕು. అయితే ఆదాము ఏం చేశాడంటే, ಆದ್ರೆ ಆದಾಮ ಏನ್ ಮಾಡಿದ್ರು? దేవుని కుమారుడు అయినప్పటికీ ದೇವರ ಮಗನಾದ್ರೂ ಕೂಡ ఆ నిబంధన మీరిపోయాడు. ಆ ನಿಬಂಧನೆಯನ್ನು ಮೀರಿದಾನೆ. అందుకే తర్వాత 6 రకాలైన నిబంధనలు రావాల్సి వచ్చింది. ಅದಾದ್ಮೇಲೆ 6 ವಿಧವಾದ ನಿಬಂಧನೆ ಬರಬೇಕಿತ್ತು. 7వది ఏంటంటే ಏನಂದ್ರೆ క్రొత్త నిబంధన. ಇದು ಹೊಸ ನಿಬಂಧನೆ. ఇప్పుడు ఆయన ఏం చేశా అంటే, ಏನ್ ಮಾಡಿದಾನಂದ್ರೆ క్రొత్త నిబంధనకు మనల్ని శ్రేష్టమైన విధానంలో జ్ఞాపకం చేసుకున్నాడు. ನಮ್ಮನ್ನು ಶ್ರೇಷ್ಠವಾದ ವಿಧಾನದಲ್ಲಿ ಜ್ಞಾಪಿಸಿಕೊಂಡಿದ್ದಾರೆ. ఇప్పుడు క్రొత్త నిబంధనకి మధ్యవర్తి ఎవరంటే, ಹೊಸ ನಿಬಂಧನೆಗೆ ಮಧ್ಯವರ್ತಿ ಯಾರಂದ್ರೆ ప్రభువైన యేసుక్రీస్తు వారు. ಕರ್ತನಾದ ಯೇಸು ಕ್ರಿಸ್ತ. కనుక ఈ బల్ల దేన్ని చూపిస్తుందంటే, ಏನ್ ತೋರಿಸ್ತಂದ್ರೆ మనతో చేసిన క్రొత్త నిబంధన. ನಮ್ಮ ಜೊತೆ ಮಾಡಿದಂತ ಹೊಸ ನಿಬಂಧನೆ. ఆదాము మీరిన నిబంధన విడిచి, ಆದಾಮ ಮೀರಿರುವಂತ ನಿಬಂಧನೆ ಬಿಟ್ಟು, మీ పితరులు వీడిన నిబంధన విడిచి ನಿಮ್ಮ ಪಿತೃಗಳು ನೀಡಿರುವಂತ ನಿಬಂಧನೆ ಬಿಟ್ಟು ఇప్పుడు ఏంటంటే క్రొత్త నిబంధనకు మధ్యవర్తులుగా చేశాడు. ಇವಾಗ ಹೊಸ ನಿಬಂಧನೆಗೆ ಮಧ್ಯವರ್ತರಾಗಿ ಮಾಡಿದ್ದಾರೆ. ఏంటి ఈ నిబంధనలో ಈ
ನಿಬಂಧನೆಯಲ್ಲಿ ఆదాము అయితే పండే మిస్ అయ్యాడు. ఆదాము అన్నను మిస్ ಆಗಿದ್ದಾನೆ. అయితే మనం ఏం చేస్తున్నామంటే ನಾವೇನ್ ಮಾಡಿದ್ವಿ ಅಂದ್ರೆ సాక్షాత్తు ఆయన శరీరాన్ని రక్తాన్ని త్రాగేవాడిగా చేశాడు. సాక్షాత్ವಾಗಿ ఆత్మ శరీరం తినో ತರ ಮಾಡಿದ್ದಾರೆ. కనుక ఈ నిబంధనలో కొనసాగే విధంగా చేశాడు. ఈ నిబంధనలు ನಾವು ఇదో ತರ ಮಾಡಿದ್ದಾರೆ. అంతేకాకుండా ఇది జీవం కలిగిన విధంగా దినదిన మనం చేసే విధంగా చేశాడు. ఇది జీవವುಳ್ಳವಾಗಿರೋದ್ರಿಂದ ದಿನದಿನ ನಾವು ಮಾಡೋ ತರ ಮಾಡಿದ್ದಾರೆ. కనుక ఆరోదిగా ఆరನೇದಾಗಿ ఆదాము నిబంధన, ఆడమ్స్ కోవెనెంట్. ఆదాము నిబంధನೆ. కనుక ఆదాము తప్పని నిబంధన నుంచి ఆయన మనల్ని విడిపించి ఆదాము తక్కువ నిబంధనను మనల్ని బిడిసి కొత్త నిబంధనకు మధ్యవర్తులుగా చేశాడు. ಹೊಸ నిబంధనಗೆ మధ్యవర్తిరాಗಿ ಮಾಡಿದ್ದಾನೆ. కనుక ఇప్పుడు మనం సంఘంలో ఉండవచ్చు. ಇದರಿಂದ ఏమైనా సంఘದಲ್ಲಿ ఇರಬಹುದು. సంఘంలో ప్రార్థించవచ్చు, సభಯಲ್ಲಿ ప్రార్థನೆ ಮಾಡಬಹುದು, సంఘంలో వాక్యం ధ్యానించవచ్చు, సభಯಲ್ಲಿ వాక్య ధ్యానిಸಬಹುದು. మనమందరం ఒక కుటుంబంగా సహవాసంలో ఉండవచ్చు. ಎಲ್ಲರೂ ನಾವು ಕುಟುಂಬವಾಗಿ ಸಹವಾಸದಲ್ಲಿ ಇರಬಹುದು. ఆయన రాజ్యం కొరకు ప్రభు బలుల ద్వారా సిద్ధపరచబడవచ్చు. ಆತನ ರಾಜ್ಯದಗೋಸ್ಕರ ಕರ್ತನ ಮೇಲಿನ ಸಿದ್ಧ ಮಾಡಬಹುದು. ఇది ఆదాము నిబంధన నుంచి విడిపించి కొత్త నిబంధనకు మనల్ని చేసిన ఆధిక్యత. ಇದು ಆದಾಮ నిబంధన నమ్మను బిడిసి ಹೊಸ నిబంధనಗೆ ನಡೆಸಿರುವಂತ ಆಧಿಕ್ಯತೆ. ఇది ఆరోది. ಇದು ಆರನೇది. ఏడోది ఒక్క మాట చూసి మనం ముగించుకుందాం. ఏడనేది ನೋಡ್ಕೊಂಡು ನಾವು ಮುಗಿಸ್ಕೊಳ್ಳೋಣ. చూడండి, ఆదికాండము 3వ అధ్యాయము. ఆదికాండ 3ನೇ అధ్యాయ. ఆదికాండము 3వ అధ్యాయము. ఆదికాండం 3వ అధ్యాయం 23వ వచనం. ఆదికాండ 3ನೇ అధ్యాయ 23ನೇ వచన. ఆదికాండం 3వ అధ్యాయం 23వ వచనం అందరం కలిసి చదువుదాం. ನಾವೆಲ್ಲರೂ ಸೇರಿ ಓದ್ಕೊಳ್ಳೋಣ. ఆదికాండము 3వ అధ్యాయం 23వ వచనం. ఆదికాండ 3:23. దేవుడైన యెహోవా అతడు ఏ నేల నుండి తీయబడినో దాన్ని సేద్యపరచుటకు ఏదేను తోటలో నుండి పంపివేశను. ఇప్పుడు దేవుడు ఏం చేశాడు? దేవుడు ఏం ಮಾಡಿದಾನೆ? ఏ తోటలో అయితే పెట్టాడో, ಯಾವ తోటದಲ್ಲಾದ್ರೂ ಇಟ್ಟಿದಾನೋ ఆ తోటలోంచి బయట పంపించేశాడు. ఆ తోటದಿಂದ ಆಚೆ కಳಿಸಿಬಿಟ್ಟಿದ್ದಾನೆ. తర్వాత వచ్చిన చదివితే ಆದ್ಮೇಲೆ వచ్చి ನೋಡಿದ್ರೆ అటు ఇటు తిరిగే ఖడ్గ జ్వాలలను పెట్టాడు. అక్కడ ఇక్కడ ఖడ్గ జ్వాಲೆಗಳನ್ನು ఏమి చేసినా ఆదాము మళ్ళీ ఏదైనా తోటలోకి ప్రవేశించలేడు. ఏం ಮಾಡಿದ್ರು ಕೂಡ ఆదాము ಮತ್ತೆ ఆ తోట ಒಳಗಡೆ ಹೋಗಕ್ಕೆ ಆಗಲ್ಲ. ఏడోది ఏంటంటే ఆదాము యొక్క పతనము. ఆదాము ಒಂದು పతనం, లేకపోతే ఆడమ్స్ ఫాల్. ఆదాము యొక్క పతనం ఏంటంటే తను ఏ విధంగా చేతన జీవవృక్ష ఫలాన్ని ఇంకా తినలేడు. ఇన్ని ಯಾವ ರೀತಿಯಲ್ಲಿ ಕೂಡ ಜೀವವೃಕ್ಷ ಫಲಗಳನ್ನು ತಿನ್ನಕ್ಕಾಗಲ್ಲ. కనుక ఇప్పుడు ఆదాము చుట్టూ ఆయన ఏం చేశాడు? కంచేశాడు. ఆదాము సుತ್ತಲೂ ಕೂಡ ಒಂದು ಬೇಲ್ ಹಾಕಿದ್ದಾನೆ. అంతేకాకుండా ఆ మార్గం గుండా వెళ్లకుండా ఆయన చేశాడు. ఆ మార్గದ ಕಡೆಯಿಂದ ಹೋಗದೆ ಇರೋದಕ್ಕೆ ಅತನು ಮಾಡಿದ್ದಾನೆ. ఆ మార్గం గుండా వెళ్ళాలి అంటే, మార్గದ ಕಡೆ ಹೋಗ್ಬೇಕಂದ್ರೆ ఎవరైనా ఒకడు నీతిమంతుడిగా ముందు ఆ మార్గంలో వెళ్తేనే కానీ మనకు జీవవృక్ష ఫలం దొరకదు. ಯಾರಾದ್ರೂ ಒಬ್ಬ ನೀತಿವಂತನು ಆ ಮಾರ್ಗದಲ್ಲಿ ಹೋದ್ರೇನೆ ನಮಗೆ ಜೀವವೃಕ್ಷ ಫಲಗಳು ಸಿಗೋದು. కనుక అటు ఇటు తిరిగి ఖడ్గ జ్వాలలు, ಅದರಿಂದ ಆ ಕಡೆ ಈ ಕಡೆ ಓಡಾಡುವಂತ ಖಡ್ಗ ಜ್ವಾಲೆಗಳು ఆత్మీయంగా దాన్ని మనం ఏ విధంగా అర్థం చేసుకోవచ్చు అంటే, ಆತ್ಮೀಯವಾಗಿ ನಾವು ಯಾವ ತರ ಅರ್ಥ ಮಾಡ್ಕೋಬಹುದು ಅಂದ್ರೆ అదే సిలువ, అదే ಶಿಲುಬೆ. కనుక ప్రభువైన యేసుక్రీస్తు వారు ఆ మార్గం గుండా వెళ్ళి ಅದರಿಂದ ಕರ್ತನಾದ ಯೇಸುಕ್ರಿಸ್ತನ ಮಾರ್ಗದಿಂದ ಹೋಗಿ ఏ పండునైతే ఏ జీవవృక్ష ఫలంనైతే ఆదాములో మనం తినకుండా ఉన్నామో, ಯಾವ ಜೀವವೃಕ್ಷ ಫಲಗಳನ್ನು ನಾವು ತಿನ್ನಕ್ಕಾಗದೇ ಇದೀವೋ దాన్ని తినడానికి ఆయన ఏం చేశాడంటే మనను వారసులుగా చేశాడు. ಅದನ್ನು ತಿನ್ನೋದಕ್ಕೆ ದೇವರು ನಮ್ಮನ್ನು ವಾರಸರಾಗಿ ಮಾಡಿದ್ದಾನೆ. చూడండి, మనందరం తెలిసిన మాట ప్రకటన గ్రంథం 2వ అధ్యాయము. నಮಗೆಲ್ಲರಿಗೂ ಗೊತ್ತಿರೋ ವಿಷಯ ಪ್ರಕಟಣೆ 2ನೇ అధ్యాయ. ప్రకటన గ్రంథం 2వ అధ్యాయం 7వ వచనం అందరం కలిసి చదువుదాం. ప్రకటన గ్రంథము 2వ అధ్యాయము 7వ వచనం. ప్రకటಣೆ 2ನೇ అధ్యాయ 7ನೇ వచనం. ప్రకటన గ్రంథము 2వ అధ్యాయము 7వ వచనం. ప్రకటన 2:7. చెవి గలవాడు ఆత్మ సంగములతో చెప్పుచున్న మాట వినుగాక. జయించు వారికి దేవుని పరదైసులో ఉన్న జీవవృక్ష ఫలములను భుజింపనిత్తును. చూడండి, సంఘం ద్వారా ఆయన మనకి ఏ ఆధిక్యత ఇచ్చాడో, సభ కಡೆಯಿಂದ దేవుడు ಯಾವ ಆಧಿಕ್ಯತೆ ಕೊಟ್ಟಿದ್ದಾನೆ. మనం పరదైసులో ఆయన జీవవృక్ష ఫలం తినేవారిగా చేశాడు. పరదేశದಲ್ಲಿ ಆತನ జీవవృక్ష ఫలం తినೋ ತರ ಮಾಡಿದ್ದಾನೆ. ఆయన సిలువ మార్గం గుండా ಆತನ ಶಿಲುಬೆ ಕಡೆಯಿಂದ జీవవృక్ష ఫలానికి మనల్ని వారసులుగా చేశాడు. జీవవృక్ష ఫలಗಳಿಗೆ ನಮ್ಮನ್ನು ವಾರಸರಾಗಿ ಮಾಡಿ. ఆదాములో దేన్ని కోల్పోయామో ఆదాముನಲ್ಲಿ ಏನು దాన్ని ప్రభువైన యేసుక్రీస్తు వారిలో సంపూర్ణతలోకి తీసుకొచ్చాడు. ಅದನ್ನು ಯೇಸುಕ್ರಿಸ್ತ ಕಡೆಯಿಂದ ಸಂಪೂರ್ಣವಾಗಿ ತಗೊಂಡ್ಬಂದಿದ್ದಾನೆ. కనుక ఆదాము జీవించు ప్రాణి, ಆದ್ರಿಂದ ಆದಾಮ ಜೀವಿಸುವ ಪ್ರಾಣಿ, కడపటి ఆదాము జీవింపజేయు ఆత్మ. ಕಡೆ ಆದಾಮು ಜೀವಿಸುವಂತ ಆತ್ಮ. ఈ ప్రాణి ఆత్మ అవ్వాలంటే, ಈ ಪ್ರಾಣಿ ಆತ್ಮ ಆಗ್ಬೇಕಂದ್ರೆ ఆదాములో నుంచి మనం బయటికి రావాలి. ఆదామ కಡೆಯಿಂದ ನಾವು ఆచೆ ಬರ್ಬೇಕು. అందుకే ఆయన ఏం చేశాడంటే, ಅದಕ್ಕೆ ಆತನ ఏం ಮಾಡಿದಾರಂದ್ರೆ మొట్టమొదటిగా ఆదాము యొక్క అవిధేయత నుంచి విడిపించాడు. ಮೊದಲನೇದಾಗಿ ಆದಾಮ ಒಂದು ಅವಿಧೇಯತೆಯಿಂದ ಬಿಡಿಸಿದಾನೆ. రెండోదిగా ఆదాము యొక్క స్వభావం నుంచి విడిపించాడు. ಎರಡನೇದಾಗಿ ಆದಾಮ ಸ್ವಭಾವದಿಂದ ಬಿಡಿಸಿದಾನೆ. మూడోది ఆదాము యొక్క పాపం నుంచి విడిపించాడు. ಮೂರನೇದು ಆದಾಮ ಒಂದು ಪಾಪದಿಂದ ಬಿಡಿಸಿದಾನೆ. నాలుగోది ఆదాము యొక్క శాపం నుంచి విడిపించాడు. ನಾಲ್ಕನೇದು ಆದಾಮ ಒಂದು ಪಾಪದಿಂದ ಬಿಡಿಸಿದಾನೆ. ఐదోది ఆదాము యొక్క
మరణం నుంచి విడిపించాడు. ಐದನೇದು ಆದಾಮನ್ನು ಮರಣದಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. నాలుగోది ఆదాము యొక్క మరణము, ఐదోది ఆదాము యొక్క శాపం నుంచి విడిపించాడు. ನಾಲ್ಕನೇದು ಆದಾಮ ಮರಣವು, ಐದನೇದು ಆದಾಮೊಂದು ಶಾಪವು. ఆరోదిగా ఆదాము యొక్క మీరిన నిబంధన నుంచి విడిపించాడు. ಆರನೇದಾಗಿ ಆದಾಮನ್ನು ಮೀರಿದಂತ ನಿಬಂಧನೆಯಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. ఏడోది ఆదాము యొక్క సంపూర్ణమైన పతనం నుంచి విడిపించాడు. ಏಳನೇದು ಆದಾಮನ್ನು ಸಂಪೂರ್ಣವಾದ ಪತನದಿಂದ ಬಿಡಿಸಿದ್ದಾನೆ. ఇప్పుడు మనలో ఆదాము స్వభావం ఉన్నప్పటికీ ಇವಾಗ ನಮ್ಮಲ್ಲಿ ಆದಾಮ ಒಂದು ಸ್ವಭಾವ ಇದ್ರೂ ಕೂಡ మనం ఆదాము కాము. ನಾವು ಆದಾಮು ಅಲ್ಲ. కడపటి ఆదాము యొక్క స్వభావాన్ని మనం పొందిన వారం. ಕಡೆ ಆದಾಮ ಒಂದು ಸ್ವಭಾವವನ್ನು ನಾವು ಹೊಂದಿದ್ದೇವೆ. ప్రభువైన యేసుక్రీస్తు వారి పరిచారకులం. ಕರ್ತನಾದ ಯೇಸು ಕ್ರಿಸ್ತು ಪರಿಚಾರಕರು. ఆయన స్వరూపం కలిగిన వారం. ಆತನ ಸ್ವಭಾವವನ್ನು ಹೊಂದಿದವರು. ఆయన మనసు కలిగిన వారం. ಆತನ ಮನಸ್ಸು ಹೊಂದಿದವರು. ఈ లోకంలో చిన్న చిన్నవి మనం శరీరంతో ఉన్నంతకాలం చిన్న చిన్న చేయవలసిందే. ఈ ಲೋಕದಲ್ಲಿ ನಾವು ಇರುವಾಗ ನಾವು ಚಿಕ್ಕ ಚಿಕ್ಕದು ಮಾಡಬೇಕು. ఒక 10 సంవత్సరాలు మనం వెనక తిరిగి చూసుకుంటే, 10 ವರ್ಷ ನಾವು ಹಿಂದೆ ತಿರುಗಿ ನೋಡಿದ್ರೆ, లేకపోతే అంకుల్ అంటే పెద్దోళ్ళు ఒక 30 సంవత్సరాలు వెనక తిరిగి చూసుకుంటే, ಅಂಕಲ್ ಅಂತ ದೊಡ್ಡವರು ಸ್ವಲ್ಪ ಹಿಂದೆ ತಿರುಗಿ ನೋಡಿದ್ರೆ అప్పుడు ఎలా ఉన్నాము, ಅವಾಗ ಯಾವ ರೀತಿಯಲ್ಲಿ, ఇప్పుడు ఎలా ఉన్నాం, ಇವಾಗ ಯಾವ ರೀತಿಯಲ್ಲಿ, ఇదంతా దేన్ని బట్టి జరిగిందంటే ಎಲ್ಲ ಯಾವ್ದ್ರಿಂದ ನಡೆದಿದೆ ಅಂದ್ರೆ కడపటి ఆదాము అయిన ప్రభువైన యేసుక్రీస్తు వారిని బట్టి, ಕೊನೆ ಆದಾಮನಾದ ಕರ್ತನಾದ ಯೇಸು ಕ್ರಿಸ್ತು ಕಡೆಯಿಂದ. కనుక ఆయన ఏం చేశాడంటే, ಅದರಿಂದ ಆತನ ಏನ್ ಮಾಡಿದಾನಂದ್ರೆ, ఆయన రక్తం ద్వారా మనల్ని విడిపించి ಆತನ ರಕ್ತದಿಂದ ನಮ್ಮನ್ನು ಬಿಡಿಸಿ మనల్ని రాజులైన యాజక సమూహంగా చేశాడు. ನಮ್ಮನ್ನು ಅರಸರಾದ ಯಾಜಕರ ಸಮೂಹವಾಗಿ ಮಾಡಿದ್ದಾನೆ. దేవుని సొత్తైన ప్రజలుగా చేశాడు. ದೇವರ ಸೊತ್ತಾದ ಪ್ರಜೆಗಳಾಗಿ ಮಾಡಿದ್ದಾನೆ. పరసంబంధమైన వ్యక్తులుగా తీర్చాడు. ಪರಸಂಬಂಧವಾದ ವ್ಯಕ್ತಿಗಳಾಗಿ ಮಾಡಿದ್ದಾನೆ. పరదేశంలో జీవవృక్షాన్ని తినడానికి వారసులుగా చేశాడు. ಪರದೇಶದಲ್ಲಿ ಜೀವವೃಕ್ಷ ಫಲಗಳನ್ನು ತಿನ್ನೋದಕ್ಕೆ ವಾರಸರಾಗಿ ಮಾಡಿದ್ದಾನೆ. ఇంకో మాటలో చెప్పాలంటే, ಈ ಮಾತಲ್ಲಿ ಹೇಳ್ಬೇಕಂದ್ರೆ, ఈ లోకంలో మనల్ని వింతైన వారిగా చేశాడు. ಈ ಲೋಕದಲ್ಲಿ ನಮ್ಮನ್ನು ವಿಂತ ಜನತರ ಮಾಡಿದ್ದಾನೆ. నిజమైన క్రైస్తవుడు లోకానికి అర్థం కాడు. ನಿಜವಾದ ಕ್ರೈಸ್ತರು ಲೋಕಕ್ಕೆ ಅರ್ಥ ಆಗೋದಿಲ್ಲ. బస్సులో ఉన్న అర్థం కాడు, ಬಸ್ಸಲ್ಲಿ ಇದ್ರೂ ಅರ್ಥ ಆಗಲ್ಲ, ఫ్లైట్ లో ఉన్న అర్థం కాడు, ಫ್ಲೈಟ್ ಅಲ್ಲಿ ಇದ್ರೂ ಅರ್ಥ ಆಗಲ್ಲ, ఒకవేళ పొలంలో ఉన్నా కూడా అర్థం కాడు. ಒಂದ್ ವೇಳೆ ಇದು ಇದ್ರಲ್ಲಿದ್ರು ಕೂಡ ಅರ್ಥ ಆಗಲ್ಲ. అక్కడికి అలాంటి ఆ విధంగా చేసినమ్మ మన ప్రభుని, ಆತರ ಮಾಡಿರೋ ನಮ್ಮ ಕರ್ತನಿಗೆ అన్ని జ్ఞాపకం లేకపోయినా ಎಲ್ಲ ಜ್ಞಾಪಕ ಇದ್ರೂ ಇಲ್ಲ, మన అనుభవపూర్వకంగా ಅನುಭವಪೂರ್ವಕವಾಗಿ ఏదైనా ఒక్క మాట తీసుకొని దేవుణ్ణి ఆరాధించేద్దాం. ಯಾವ್ದಾದ್ರು ಒಂದು ಮಾತನ್ನು ತಗೊಂಡು ದೇವರನ್ನ ಆರಾಧಿಸೋಣ. ఆ విధంగా ప్రభు మనకు సాయం చేయను గాక. ಆ ರೀತಿಯಲ್ಲಿ ದೇವರು ನಮಗೆ ಸಹಾಯ ಮಾಡಲಿ.